Грција и Македонија постигна историски договор за решавање на спорот околу името на поранешната Југословенска република, што со децении ги оптоваруваше односите меѓу двата соседа, изјави грчкиот премиер Алексис Ципрас во обраќањето до нацијата. Ципрас наведувајќи дека соседната земја се согласила да го користи името Република Северна Македонија, изјави: Στη συμφωνία που καταλήξαμε, για πρώτη φορά προβλέπεται ότι οι βόρειοι γειτονές μας δεν έχουν και δεν μπορούν να διεκδικήσουν στο μέλλον καμία σχέση με τον αρχαίο ελληνικό πολιτισμό της Μακεδονίας. Во врска со тоа што со договорот се отвара патот за можното членство на Македонија во Европската унија и во НАТО, кој е блокирано од приговорите на Грција за употребата на името Македонија, Ципрас рече: Εφόσον η συνταγματική αναθεώρηση δεν ευδοκιμήσει, τότε αυτοδικαίως ακυρώνεται η πρόσκληση για ένταξη στο ΝΑΤΟ και δεν εκκινούν οι ενταξιακές διαπραγματεύσεις με την Ευρωπαϊκή Ένωση. Грците пак и натаму главно се противат Македонија да биде содржана во името на нивниот северен сосед. Δεν συμφωνώ εγώ. Να είναι σχέτο χωρίς Μακεδονία, τίποτα. Να βάλουν ποιο όμως θέλουν, Σκόπιο. Η Ελλάδα είναι, το όνομά της Βόρειας Ελλάδας είναι Μακεδονία. Δεν έχουμε καμιά δουλειά. Αυτοί να το ονομάσουν Σκόπια. Τα κέρατά τους θα τους πεις. Η Μακεδονία είναι ελληνική. Δεν έχω καμιά σχέση με τους Σκοπιανούς. Αυτοί ήρθαν τον 6ο αιώνα εδώ. Έχω καμιά σχέση με τη Μακεδονία. Πιστεύω όμως ότι πρέπει να τελειώσει κάποια στιγμή. Είτε έτσι είτε αλλιώς. Το να έχουμε ένα υπέρμετρο εθνικισμό κλπ. Αυτό δεν μας βοηθάει και τόσο. Γιατί έχει αποδειχθεί στο μέλλον ότι ήταν ολέθριο για την Ελλάδα. Θα πρέπει να скεφτόμαστε λίγο λογικά, να ζυγίζουμε και τη μία πλευρά και την άλλη. Повеќето опозицијски партии ја критикуваат тактиката на Ципрас, вклучувајќи го и неговиот коалицијски партнер Независни Грци. Η θέση μας λοιπόν ξεκάθαρα είναι ότι δεν συμφωνούμε και δεν θα ψηφίσουμε καμία συμφωνία η οποία θα περιέχει τον όρο Μακεδονία. Αυτό είναι μια απόφαση που βγήκε με την ίδρυση του ίδιου του κινήματος, δεν είναι μια απόφαση που καν μπαίνει σε διαπραγμάτευση. Атина и Скопје брзаат да дојдат до решенија пред самитот на Европската унија, конкретно на јуни, и самитот на НАТО, закажан за средината на јули.